తెలంగాణ రాష్ట్రంలో రేషన్ బియ్యంకి సంబంధించి రేషన్ లబ్ధిదారులు ఎవరైతే ఉన్నారో మీ అందరికి కూడా ఈ నెల ఏప్రిల్, మే, జూన్ ఈ 3 నెలల రేషన్ బియ్యము ఒకేసారి ఇస్తున్నారు కనుక లబ్ధిదారులందరూ తప్పనిసరిగా మీ రేషన్ బియ్యం అయితే తీసుకోండి. జనరల్గా మనకు రేషన్ బియ్యము ఎవ్రీ మంత్ 1st నుంచి 15th వరకు ఇస్తారు. కాకపోతే ఇప్పుడు 3 నెలల రేషన్ బియ్యం ఒకేసారి ఇస్తున్నారు కనుక ఈ నెల ఏప్రిల్ 1 నుంచి ఏప్రిల్ 30 వరకు ఈ రేషన్ బియ్యం అయితే ఇస్తారు. ఏప్రిల్ 1వ తారీఖు నుంచి ఏప్రిల్ 30వ తారీఖు వరకు ఈ రేషన్ బియ్యం ఇస్తారు కనుక లబ్ధిదారులందరూ కూడా తప్పనిసరిగా మీ రేషన్ బియ్యం అయితే తీసుకోండి. అదే కాకుండా ఎవరికైతే కొత్తగా రేషన్ కార్డులు వస్తున్నాయో ఈ రేషన్ కార్డులు అనేది నిరంతర ప్రక్రియ కనుక ఒకవేళ కొత్తగా రేషన్ కార్డులు వచ్చిన వాళ్ళకి ఈ నెల మీకు డీలర్ దగ్గర బియ్యం రాకపోతే, బియ్యం అలాట్మెంట్ కాకపోతే మీకు వచ్చే నెలలో బియ్యం అనేది అలాట్మెంట్ అవుతాయి. కొత్తగా రేషన్ కార్డులు ఎవరికైతే వచ్చినాయో లబ్ధిదారులందరూ కూడా ఇది గమనించగలరు. ఇక్కడ 3 నెలలు ఏప్రిల్, మే, జూన్ రేషన్ బియ్యం ఇస్తున్నారు కనుక తప్పనిసరిగా లబ్ధిదారులందరూ మీ రేషన్ బియ్యం తీసుకోండి. మళ్ళీ 3 నెలల వరకు రేషన్ బియ్యం అనేది ఇవ్వరు. ఇదైతే బాగా గుర్తుపెట్టుకోండి. మరిన్ని ఇలాంటి వీడియోస్ కోసం మన ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి.